外長王毅到訪法國同總統馬克龍會面。王毅向馬克龍轉達國家主席習近平嘅口信同埋贈送書，話中方高度重視兩國關係，當務之急係喺防控疫情下有序重啟雙邊交往，就研發疫苗等加強協調合作。馬克龍讚揚中方承諾將新型肺炎疫苗作為全球公共產品，願意加強抗疫合作，期待早日再次訪華。他會後重申不會禁止華為參與法國 5G 網絡建設，但基於安全考慮傾向選用歐洲電訊商設備，並已經向習近平傳達意願。